Hey guys, welcome back to the Blue Moon Lounge. It's your friend Jan, if you don't know me by now. We're back at it again for yet another reaction video. And as you can see with this video, I am going to play some catch up. we're going to be first watching Treasures Santa Company, and then we're also going to watch Treasures 2022 Year End Party. So I know this is very overdue. I am 2 weeks late. Well, technically 3 weeks late because of Christmas, but I apologize for that. Yeah, I haven't had the time to watch these two content. Actually, there's still a lot of content that I need to catch up on with Treasure. I will get around to that, but today I wanted to catch up at least with the holiday stuff. So on that note, I hope you guys have been doing well. I hope you guys had a great holiday. I hope you guys had a great New Year's celebration. And yeah, I'm excited to watch this. So without further ado, let's get into the video. Yay! Okay, we knew about this, but the Crocs though. Oh my goodness. These precious elves. Oh? Did you see that? Is that a company card? 오늘 우리 회식 메뉴는 뭐야? 어린이들의 착한 마음. 뭐고? 봉심? 봉심을 먹으러 갈까? 오늘은 소고기를 먹으러 간답니다. Nice. Love it. 빨리 먹으러 가야죠, 이거. 이거 어떻게 접어? 뭐야? 어떻게 접어? 뭐야? 뭐야? 어떻게 뭐야? 뭐야? 좋아요! 좋아요! What is happening? 불 켜라! 어? 불 켜! 불 켜주세요! 야, 진짜 아무, 뭐야? 뭐야? What is happening? 무슨 일이 있었던 거야? 무슨 일이 있었어? 야, 저거 뭐야? 왜? 왜? 헬로우, 트레저 산타들. 로빈 카드를 돌려받고 싶다면 X미션을 성공하시루. 오케이. 옆 마을 루돌프. From Rudolph? Who's Rudolph? 미션이 뭐야? 몰라요. X미션을 성공하시루 이렇게 써 적혀있는데. 그럼 X미션을 찾아보는 거야? X미션을 찾아보자! I don't know what the... Okay, their enthusiasm is making me laugh right now. 미션을 발견했다. 빰빰. 누가 봐도 수상하지 지금 여기. 첫 번째 엑시비션은 산탄절이다. 산타의 테스트 크리스마스에 어울리는 겨울 노래 다섯 곡 이상 부르기. 오케이. 재밌게 한번 해봅시다. 고기 먹으러 가야 되니까. 겨울 노래 뭐였지? Guess the singer and title of the song. 얘들아, 화이팅! 음악 주세요. 주세요. 라스트 크리스마스. All I want for Christmas for you. Is you? 준규 산타 아리아나 그랑데 선배님의 산타 테미. 아나 준규 산타. All I want for Christmas is you. 누구 카드 카드. 뭐라 여기니? There you go. I love how Junkyu calls Ariana Grande 선배님. Do you? Okay. The synchronicity. Okay, belt it out. Oh, okay. Nice. 야, 근데 애기들 다 도망가겠다. 형이 중요한 거 아니야? 아, 형이 중요합니다. The soul. 정우! 뭐야? 네? 아, what? 민호 형들 밀리언즈? Is it? 어? Oh, it is! Even I didn't recognize it. 댄서도 필요할 것 같아. 제가 댄서 할게요. 오케이. 흥 올려야 돼. 안 그러면 탈락이야. 대박! You got millions. The reason I like you. Oh yeah. You got millions. Okay. That sucks. The reason I like you. Oh yeah, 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 yeah. I like you. What is Jihoon doing all the way up there? 지금 음악 주세요. 주세요. 지훈. I have no idea. 비오 님의 카운이. Oh, is it? 아 제가 부를게요. 오케이 오케이. Salvador Dali, Emma Picasso, 별들은 내 작품은 전시 밀라노. Hey, hold on. Hold it up. But money
your Louis Vuitton. Hey. Wow, I did not expect this. Guess the song title, Looking at the Consonants. Oh, oh no, I'm not good at that. Mm-mm. 야, 뭐야, 저? 대역 산타! 산타 할아버지, 우리 마음을 오, 아신다! 아시나? 어? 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 루토 산타, 산타 할아버지 할아버지 마을에 마을에 오세뇨? 있나요? 아, 있나뇨? 네. Santa Claus is coming to town. Oh, he knows it? 나 알겠다. 준규한탄 산타 할아버지 우리 마을에 오시네. 준규 할아버지 성공! 성공! 노래 불러야 돼? 무슨 노래인데 이게? 근데 우선은 멜로디를 만들어 볼게요. Oh? 산타 할아버지 마을을 오시네. 오케이! 아, 들어봐, 들어봐. 일단 들어봐. Oh my god, wait. Please. 다음 노래 주십시오. 주세요. 혼자 메모. What? 혼자 메모. 혼자 메모. 혼자서 메모. 아, 지훈 산타 회전 목마. 아, 회전 목마. 아, 이거 못 참아. 이거 못 참아. 저, 야, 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 이거 못 참아. 오케이. Okay. 어제까지 불렀잖아. 이거 못 참아. Let's go. 이 노래가 찾아와 세상이 둥근 것처럼 우리. You're so precious. Okay, 여기까지. Thank you. 생각보다 많은 노래들이 많이 나오네. 얘들아! 네? 네? 엑스미션이 또 왔어! 뭐야? 엑스미션! 선물의 습격! 두 번째 엑스미션은 oh, 산타의 no. 포즈 능력 테스트! We're gonna see their crafts, okay? 스매들의 스타일리시한 겨울을 책임질 크록스 저희가 한번 포장해 보겠습니다. 스김이다. 이건 빠르게 해야겠다. 최대한 많이 해줘서 주면 되겠네요. 야, 근데 지비츠 참이 되게 이쁘다. They are though. I do agree. They're really good with that. 꾸밀 수 있겠는데. 책임감을 갖고 따다다닥. 오케이. 각자. 따다다닥. 준비 시작. 화이팅, 화이팅. 할 수 있어. 다섯 개를 써야 된다고 무조건? 어, 다섯 개. 어떻게 꾸며도 이쁜 걸? 어? 오케이, 준규. 얼마 남았어요? 15초 전! 어. 이거 해야 돼. editing. 시청이 좀 힘든데? Yeah, it is. 어? 하나요. 잘했어요. 고생했어요. 잘했어. 고생했어. That's pretty good. 다음 게 없을 수도 있어. 내가 끝낼 거야. 갑니다. 시작. Oh my god. 조아이 잘 자른다. 조아이 잘 자른다. 오, 잘했어. 어. 여러분, 크록스의 유래를 아시나요? 크로코다일. 크로코다일이 뭔지 알아요? 악어예요. 악어를 본 따서 만든 거예요. 진짜예요. 그래서 His Virgonis would. 반. 정말. 그리고 이거 포장이 절대 안 돼. 야, 그래도 몇 개 했어? 나 포장 두 개 했어. 잘했어, 잘했어, 잘했어. 고생했다잉. 고생했다잉. 저희는 준비됐습니다. 포장을 비닐로 안 하고 이 사이로 리본을 가로 껴서 이렇게 모아가지고 가려고요. 샵에서도 보면 진짜 이렇게 걸려있잖아요. 그런 느낌으로 가려고 합니다. 가보겠습니다. 시작! Let's go. 시작했어요! 시작했어요! 갑시다.
혹시 이게 잘 안 껴진다고 느끼시는 분들 있으시죠? 어? 이게 아래를 안쪽을 잡아주면서 넣으면 진짜 잘 들어갑니다, 여러분. 이런 식으로. I love how Hyunsuk is always talking and rap. 잘하고 있는데 갑자기 스피드업이 돼버렸어요. 너무 잘하거든. 이거 다 베이스예요. 어? 오케이, 오케이. 포장으로 넘길 거야. 야, 잘했어, 잘했어. Nice. 와, 아쉽다. 아, 진짜 하나 더 낄 수 있었는데. 아. 몇 개 하셨어요? 하나, 둘, 셋, 넷, 다. 다섯 개? 오! 딱 다섯 개 떠. 도전! 도전! 화이팅, 화이팅! 너무 싸. 화이팅! 다섯 개쯤만 꽂으면 돼, 다섯 개씩. 열일곱 개. 와, 이게 어렵네. What is J-Hack doing 미려, in the corner? 미려. 아, 오케이, 오케이. 빨리, 빨리, 빨리. 화이팅, 화이팅. 화이팅 할 수 있잖아. Oh my god. Jay Sahi, I swear. 하트 이뻤어, 하트. 하트. 어. Jay Sahi always living in their own world. 몇 개 됐어? 포장까지 된 건 13개밖에 없어. 12개 하면 되는 거잖아. 어, 12개. 우리 둘이서. 근데 이거 진짜 가능할까? 한 명이 포장을 하고 한 명이 BJ를 다 꽂아. 내가 BJ 꽂을게. 내가 리본 못 끌게. 먼저 시작하는 거야. 지금 어. 야, 지금 먼저 시작해. 어? 몸 풀어. 몸 풀어. 몸 경기 줘야지. 야, 몸 풀어 봐. 네, 몸 풀고 있어. 몸 좀 풀어. 몸 풀게요. 약간 어떤 느낌으로 가야 될까? 이제 시작할게요. 시작 외치고 시작하시면 돼요. 오케이. 시작 외치고 시작이야? 시작. 오케이, 오케이. 10초에 하나씩 하면 되는 거잖아. 야, 다 왔다. 다 왔다. 야, 이 정도면 돼. 이거 진짜 충분히 돼. 진짜 충분히 돼. 야, 리본. What is Juki doing? 김식이야. Oh no. Are you gonna scare J-Hack? 됐다. 두 개만 더 꺼내. 두 개만 더 꺼내. 두 개만 더 꺼내. 걸고 있는 거 같은데. 됐다. 자, 그럼 몇 개인지 넷 정리 해보도록 하겠습니다. 자, 하나. 오케이. 자, 둘. 아, 상품 리뷰도 한 번씩 해드려. 안 돼. 난 이게 개인적으로 제일 마음에 드는 거 같은데요. 어, 예쁘다. 뭔가 크리스마스 느낌이 좀 물씬. 나는 그런 제품이 아닐까. Oh my god, they did not. 그다음이 No way. 됐네. 오! 이거라네. No way. 성공! These guys. 찢었다. 25개 미션 성공! Cute. 자, 여러분들. 지금 저희가 마지막 관문에 왔거든요. 뭐라는 네. 거예요? 아, 그래서 지금 루돌프가 자고 있어가지고 조용히 얘기해야 돼요. 세 번째 엑스 미션은 루돌프가 잠든 사이 점점점 산타의 배달 능력 테스트. 산타가 배달을 하잖아요. 네, 그렇죠. 이거 다? 이거 되게 바닥에 있는 거 다 싹 다? 네, 바닥에 싹 다. 제가 저희 검정색 저거 보이죠? 그 무거운 거. 이걸로. 안 되죠. 안 되지. 내가 시야를 막을게. 그래. 그런 사람은 있어야 돼. 야, 일단 정환이가 먼저 가서 시야를 가린대. 아, 그것도 나쁘진 않아. 어이, 자냐? 어? 다 춥에서 성화주고 한 번. 아, 눈이 무섭다. 배달 시작하겠습니다. 시작. 어? 어. It's pretty much like red light, green light. 어. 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 Oh no. Oh. 루트야. 아우 아우했는데요. 진짜 갑자기 깜짝이야. Oh no. 어. What? 사이. They are a hot mess right now. They are literally a hot mess. 진짜. 저 탁구는 진짜 너무하다. 와, 몰랐다. You guys are not. You guys are the worst elves. Oh
Why? These two are so... Nice. The corporate card's back. 뭐야? 아무것도 안 보여. 복과 돌려줘. 뭐야? 뭐야? 이게 뭐야? 오, 저게 카드야? Or is it? Oh. Wait, what? 와 대박. Are you serious? 드디어 루돌프가 훔쳐간 법인 카드를 얻었다. It's frozen. 이걸 쓰려면 얼음을 깨야겠지. 어떻게 깨 이걸? 우선 여기다가 놓을래. 조심해 조심해. 힘 세다. It'd be funny. Oh. Oh my god. He's gonna hurt himself. It'd be funny if they like tried to break the ice and then it broke the car. That's pretty good. 야 이거는 그냥 망치로 깨자. 얘들아. 이해는 준경이 한대. 이해는 이해한다. 야 조심해요. 어 할게. 굿. 굿. 오. It worked. 준규야 나이스다 이거. 저희가 이렇게 He's like, that should work. Nice. 아싸. 자 우리는 이제 카드 샵에서 회식하러 가봅시다. 네. These cute. That's it? Oh my god. Just like what the heck? It just ended that way? All right. Well, let's start into the 2022 year-end party. Let's go. 3, 2, 1. All right, more chaos. 모시겠습니다. Oh my god. These guys. 자, 왼쪽 바라보시고요. 가운데 보시고. 멋있다, 우두요. Handsome. Smile. 재우 씨 쪽으로 보실게요. 네. 아, 2022년 어떤 한 해였는지. 저희 2022년은 보물이지 않았나 싶습니다. 아, 그럼 보물이라고 하셨는데 우리 멤버 중에 한 분이 있다면 딱히 없는 것 같아요. 알겠습니다. Dang, tell us how you really feel. 잠시 만나뵐게요. 고생했습니다. 네, 자 먼저 왼쪽 바라보시고. 네. Oh my god. Sorry. 쭉 올라가고요. 앞에 있는 거. 트레이더에게는 어떤 한 해였나요? 세컨드 스텝이지 않았나. 한 발 더 앞으로 나아가지 않았나 싶습니다. Yes. 그럼 I agree. 다시 가도록 해주시죠. 감사합니다. I love Jungkook's outfit. 김 땡깁니다. 쭉 들어갑니다. 2023년에게 영상 편지 한번 남겨주세요. 19살 정원아. 초심을 잃지 않는 He's 19 already. 바랄게. Becoming 19. 그렇죠. 따라해. 야. 그렇지. 아, 자연스러운 톤 좋아요. 세즈메이커에게 영상 편지. 세즈메이커. 2022년도 정말 감사했고요. 역시. 내년에는 더 재밌게 행복하게 지냅시다. 사랑합니다. 많이 마시겠습니다. Oh no, this guy. 네, 감사합니다. 와, 밑에서 위로 올립니다. 그렇죠? 따금 들어와 있죠. 리더로서 뭔가 좀 힘들 때는 분명히 있긴 있을 거 아니에요. 맞습니다. 그럴 때마다 나 이 멤버가 정말 힘이 돼줬다. 같은 리더인 지훈이가 of course. 지훈씨한테 영상 편지 좀 남겨주세요. 지훈아 듣고 있지? 어 듣고 있어. 그래 그래. 내년에 더 편할 것 같은데 앞으로 더 화이팅 해보자. 화이팅 하자. 그래. I feel it too. 쭉 바라가시고 I feel it's gonna be an interesting year. 자 오늘 함께하는 Look at Do Young and his dapper smile. 행복한 시간을 보내보겠습니다. 화이팅. Oh my god. 쭉 올라갑니다. 어 너무 좋아요, 너무 좋아요. 네, 2023년을 향한 그 각오한 말씀 부탁드리겠습니다. 제가 성인답게 어른스럽게 그런 식으로 활동하도록 하겠습니다. 화이팅. 아 안녕하세요. 아 좋습니다. 오, 오케이, 준규, Precious. 오늘 또 행운 선물들이 굉장히 많이 마련돼 있어요. 맞아요. 1등 선물은. BMW i8이요? 거기서 이제 충전할 수 있어요. 이제. 아. 진심으로 축하해요. 아, 올라가. 오, 오케이. 정우.
Stop. He's so grown now. 오늘 각오 한 말씀 좀 부탁드릴게요. 재밌게 네. 즐기고 갈 생각입니다. 나중에 만약에 텐션이 올라가면 좀 어떻습니까? 둘, 셋! 아, 엄마가 TV 나와. 아, 지훈. 다섯 글자의 소감 한번 마지막으로 들어보도록 하겠습니다. 고맙습니다. 감사합니다, 네. 자, 그러면 안쪽으로. 아, 예. 저희 놔두고 행사가 벌써 시작이 됐어. 짝꿍, 짝꿍. Wow, it's like a legit party. Adorable. 시작하도록 하겠습니다. 근데 나 just say Gucci. 1조 1항. 옆에 계신 분께 이야기해 주세요. 반갑습니다. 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 나를 봐야지. 고생하셨습니다. 자, 오른손 들어주시고 리더 한 명을 새로 뽑아보도록 하겠습니다. 정우 한번 갈까? 둘, 셋! 역시 오! 야, 세계대결이다. 역시 vs 정우? 오늘만 새로운 리더로서 함께해 주시기 바라겠습니다. I love it. 요대장. 간단하게 웜업을 좀 해보도록 하겠습니다. 호텔 주고 가겠습니다. 가위바위보 가위바위보 지나가지도 몰랐네. 나도 몰랐어. 지금까지 살아남으신 분들 자리에서 일어나 주시고 세 분 살아남았습니다. 갑니다. 가위바위보 가위 탈락! 두 분 중에서 과연 어떤 분이 우승을 하실지 기대해 보면서 가위바위보 가위 탈락! 아쉬우니까 제가 또 문화상품권 전달해 드리도록 하겠습니다. Oh, that's cool. 아니 뭐 오늘 아낌없이 주네. 자 그리고 1등 하신 우리 준규 씨 상품권 드립니다. 아 감사합니다. 나이스. 아, 똑같은 거다. 1등은 좀 더 특별합니다. 파이팅. 트레저 게임 가겠습니다. 어? 트레저 게임. 아 오케이. 트레저 각주에서. So it's like Simon says. 더 집중해서 하실 수 있는 두 분. 트레저 앞으로 나와주시기 바라겠습니다. 아, 자, 오케이. 한 명 더. 나 못해. 사야 해볼 래프고 비즈로? 아, 그래? 정우도 가. 아, 팀에서 두 명씩 이 네 분에게 박수 주시기 바라겠습니다. 간단하게 소개 부탁드리겠습니다. 오! 와, 잘한다. 아, 한 거야, 방금? 트레저 소개 부탁드리겠습니다. 트레저 아사히라고 하고요. 아. 오! 오, 나이스! He got it! 좋습니다. 일단 통과 옆으로 가주시고 아, 탈락입니다! 네, 아, 옆으로 가주셨어요. 네. 아, 오! Darn! 아, 옆으로 가주세요, 엥. 통과하셨길래. 트레저 자기소개. 안녕하세요, 소정환입니다. 수! 번째 통과 옆으로 가주시고 가만있어, 가만! 트레저 옆으로 가주시고 스톱! 아니야, 가시죠! 오, 좋아! 트레저 스톱! 나이스! Yeah, it's really like Simon says. 트레저 자기소개 부탁드리겠습니다. 안녕하세요, 트레저 리더 주현입니다. 트레저 어떤 팀인가요? 트레저 멋있는 팀입니다. 정답입니다. 아, 트레저가 어떤 팀이냐고요? 아, 트레저가 어떤 팀이냐고요? 나이스! 일단 합격 옆으로 가주시고 어, 탈락 들어가주세요. 대박! 트레저 자기소개 부탁드립니다. Come on, 정우. 안녕하세요, 트레저 정우입니다. 정말 사랑하는 트레저 메이커 분들에게 짧게 한 말씀 부탁드리겠습니다. 참아야 돼. 해야지, 그래서 트레저 분들인데. 안 해? 와. 오, 좋습니다. 일단은 이 두 분 결승전 진출했습니다. 두 분의 기쁨을 춤으로 표현하도록 하겠습니다. 쇼! 커트! 트레저 두 분 댄스 가겠습니다. 트레저 그만. 축하드리겠습니다. 트레저 자리로 돌아가시기 바라겠습니다. 박수 부탁드리겠습니다. 네. 자, 그러면 만찬 시간이 기다리고 있습니다. 잠시 후 2부에서 다시 인사드리겠습니다. 감사합니다. 감사합니다. He's good. Aw, Jay. Oh, fancy.
fancy meal. 감사합니다. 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 너무 맛있는데 이거? 와. My babies. Okay. 너무 빠르다. For real. 야, 우리 한해 진짜 고생 많았다. 네, 많았다. 맞아요. 진짜 고생했어요. 지금부터 2부 행사 시작하도록 하겠습니다. 2부로 신나게 해보도록 할게요. 여러분 준비됐어요? 2022 대저 송년회! Oh gosh. Okay, I can, like, they charged up with the food. Now they're gonna go crazy. 와우, look at that. Okay. 씨가 오늘도 리액션이 굉장히 좋았습니다. Yeah. 원하는 번호를 하나 해주시면 됩니다. 아, 진짜요? 그렇죠. 우리 현석 씨, 과연 몇 번을? 5번! 세우체! 5번! 세우체! 7번 느낌이 안 좋아. 저는 10번으로 가보도록 하겠습니다. 형, 그거 좋아. 10호 아니면 10이었어. 세우체! 여기까지 이렇게 하는 거예요? 아, 왜, what? 트레저 골든벨로 가도록 할 텐데요. 과연 트레저에 대해서 얼마나 관심이 있으신지 첫 번째 문제 드리도록 하겠습니다. 나 이거 알아. 나도 알아. 잠깐만. I don't know. I don't know. I don't remember there. 내리세요. 내리세요. 내리시고 이따가 같이 드세요. 지훈이 비영이에요? 포도판에 들어 주세요. 6? 너랑 도영이랑 지훈. 나 그리고 저 언니. 너 비영이야? 나 비영. 바로 너 오영이잖아. 네 명 기다리겠습니다. 야 오케이. 너 A. 세 번째 운동신경이 가장 뛰어난 한 분을 뽑아주시기 바랍니다. 지훈이. 가잖아. 가. 네, 열심히 해볼게요. 도영이. Y'all are messed up. Oh. Bro, y'all are messed up. 두 분의 대결은 바로 제기차기 가도록 할게요. Oh, okay. 도영이 형 심어 봐봐. Oh gosh. 자, 여러분께서는 두 명 중에 어떤 분이 이길 것 같은지 일단 시뮬레이션 한번 보여드릴게요. 한번 보세요. 원, 투, 쓰리, 포. 오, 그렇죠. 네, 그리고 투, 포. 오, 그렇죠. That's so cute. I love that you keep supporting Noya. 시작. 아, 이거 안 되겠는데, 이거. 자, 여러분 정답판을 들어주세요. 정답판 들어주세요. 도영이 형 화이팅! 귀여워. 좋아. 오 마이 갓. 어 떨리는데? 와. 도전. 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 하나, 둘, 셋, 넷, 오, 다섯, 오. 여섯, 끝났어. 일곱, 여덟. 여덟 개. 와. 도영아. 코트를 벗어 보는 건 어때? For real. 야, 요새 운동하잖아. 야. 김도영. Let's go. 쟤는 허세만 가득해. 아, 시간 좀 있겠습니다. 아, 네. 아, 뭐해? Too much prep. 예, 세계 예상. Too much prep. 어? No. 두 개의 번호가 걸려있습니다. 준규 씨에게 기회를 한번. 와우. 어? Oh no. 억다를 듣고 치면 돼. 그게 근데 마음대로 안 되지. 마음대로 안 되지. 루터가 가위바위보 세. 나를 믿고 따라오면 2점 먹는 거야.
근데 그냥 애매하게 그러지도 못하면 그냥 먹지 못하고 가. 오케이. 건다. 나 준비한테 건다. 가자. 네, 형 믿어. 없다. 야. 없다. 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 쟁. The face though. 가위바위보는 몰라요. 준규야. 가위바위보. 탈락입니다. 없다. 자, 그리고 2조는 누구? 사이요! 재현아! The picking your bias. 먼저 뽑아달라고요. 아, 네. 네? 정우. 그래? 정우는 발성 선생님이야. He really does. 자, 그리고 여러분들은 누가 이길지 두 사람 중에 적어주시기 바라겠습니다. 정우 선생님. What? 정우야! 정우야! 유시야, 나 너 믿어. 하겠습니다. 준비. 유시 화이팅. 유시 화이팅. 트레저 메이커. 맞췄다. 뭐 비티지 마. 뭐 비티지 마. 유시. 나 이거 못해요. So cute. 정우야. Come on, you're a singer. 길게 뽑자. 정우야, 너 보컬이잖아. Yeah, for real. 좋아, 좋아. 정우야. 야, 뭐 스타. 너무 진심이다. 정우야, 재밌게 가자. 정우야, 락스 복싱 얇게 뽑자. 시. 자, 트레저 메이커 둘, 셋, 넷, 다섯, 일곱, 뭐? 축하드립니다! 아, 오케이. 오케이, 민지훈. 바로 안 된다. 넷츠! 16번! Dang, okay. 나이스. 우승조는 바로 2조 축하드리겠습니다. 2조 트레저 되시다. 감사합니다. 준비되셨어요? 번호 결정해 주시고. 와, 부럽다. 자, 그리고 경품으로 77 백화점 상품권. 오, 나이스. 아니고 싶어 백화점 상품권. Oh my gosh! Oh, a chance, another chance. 누군가의 선물을 뺏어올 수 있습니다. 지은! 가세요! 아, 도시 기다리고 있습니다. 정우 뺏겨버려도. 인사 챌린지! What? What is happening here? 자, 서로 배틀 모드로 서주시기 바라겠습니다. 스맨파야. 다양한 춤의 장르에 관한 노래를 여러분께 띄워드리겠습니다. 첫 번째 장르는 바로 복고 댄스. 어, 네? 복고 댄스? What is happening? What am I now? No, get the hell out of here! 자, 서로 배틀 모드로 쳐주시기 바라겠습니다. 스맨파야. 하얀 대답 되지 않아? 다양한 춤의 장르에 관한 노래를 여러분께 띄워드리겠습니다. 첫 번째 장르는 바로 복고 댄스. 네? 복고 댄스? Hyunsuk to be our leader saying that you gotta protect your idol image. And here you have Hyunsuk like, F it, dude, it's the new year.
일단은 방금 엄청 호흡을 잘 보여주신 우리 1대 0. Oh my gosh. 다음 장르 가도록 하겠습니다. 이번엔 No, it's gonna be a mess. You are not coming back. What? Oh shoot. God, what the hell? I can't. I'm gonna go all the way back because this is chaos. Like, no. Oh my goodness, I'm getting a headache. 일단은 방금 엄청 호흡을 잘 보여주신 우리 1조 1대 0. 아, 잘한다. 저희가 그게 있네. 다음 장르 가도록 하겠습니다. 이번엔 브레이킹 가도록 하겠습니다. Oh God. Yo! Oh! Wait! I can't with them. Oh, of course Haruto's gonna do it. Jay! Wait, okay, I expect it from Haruto. Is Jay gonna bring it? Oh my god, oh my god. Come on, Jay, come on, don't. It's okay, you're good. That was real. That was legit. 3대 1. 자, 이제 마지막 가도록 하겠습니다. 요거는 2점짜리 가겠습니다. 2점짜리 노래 뽕짝. 마지막 한 문제 가도록 하겠습니다. 상황을 아주 잘 표현해 주신 두 팀에게 마지막 가도록 하겠습니다. 세렝게티의 초원을 표현해 주세요.
Why? Just why? 아주 잘 표현해 주신 그 팀에게 마지막 가도록 하겠습니다. 세링게티의 초어를 표현해 주세요. 아, I'm so stressed out right now. Like, what the hell? 자 여기까지. 여러분들끼리 여기서 신나고 놀고 있을 때, 우리 현석 씨는 아무도 안 봐. 뒤에서 깜빡이 이렇게서. 이게 ENFP야. 인사 챌린지의 모든 팀 바로. He really said F the image right now. 자, 집중 출발. 아 집중. 그렇지 지민치 열정. Oh my god. 와 백화점 잡고 백상 나왔죠. 아 백화점 잡고. 엄마 땄어. 영화 예매 컷 가득했습니다. 영화 예매 컷. Nice. 오. 야. Did he get money? 구찌다 구찌. 우리 구찌 아니야? Oh no. 우유파범 장난감. 오늘 공식적인 게임은 여기까지인데 아직도 선물이 10개나 남아 있어요. 네. 그래서 이제부터는 개인전 한번 가도록 하겠습니다. Oh. I bet Tumas can do this. 자, 정답 아시는 분들. Oh, that's 선풍기. 그래서 difficult. 남북의 담. Is it? 선풍기. 하루토. 아, 자, 로토 씨. 그 핸드폰 그거 없이 사는 그거 같아. 그거 이름 뭐예요? 건강한 삶을 살자. 저, 아닙니다. 다른 분. 도영. 저 에어컨 없이 살기. 아닙니다. 에어컨 없이 살기. 한정 없잖아. 사희 씨. 그 강에서 놀았을 때. 총캉스. 그래서 총캉스. 총캉스. 오. 나이스. Oh wow, that's so. I took your cut drunk. 야 토끼 뛰어나는 거 아니야 진짜로? 자 언박싱. He looks nervous. 풍선이 올라오면 아니야. 어? 어? 토끼 뛰 탑스. Oh, it's the. 네. 축하해 주시면 부탁드리겠습니다. I saw his Weverse live. That was so funny. 너무 귀엽다. 너무 귀엽다. I remember his Weverse live. 네. 저 뭐야? 종규. 봐봐. 자 준비 씨. 남고개담. 트레저 삼시세기 2편의 평상 시골집. 마인크래프트 아니야? 정원! 저랑 도영이 형 테마이로 그 마시멜로 아이스크림. 정답! 오 와우 오케이. 와 나도 몰랐어. 하도! 오 나이스. 소가 소를? That was your destiny. 달력이다 달력. 달력 좋아. 달력 좋아. 마지막 문제 가도록 하겠습니다. 주세요. 정! Oh, nice. K-pop Masters 갔을 때. 축하드립니다. 양식. 양식. 오. 내가 좋아하는. 밤의 양식 준비됐습니다. 백화점. 경품으로 직진. 경품 하나도 못 받았다. 축하드립니다. MC 직권으로 기회를 드리도록 하겠습니다. 예. 아이폰 축하해. 스타벅스 상품권. 스타벅스 나이스. 행운권 추첨, 경품 추첨. 오케이 드로 신명입니다. 이게 추첨이에요? 네? 아 이게 추첨인 것 같아. 오 이게 가는 거예요. 잡았습니다. 사연 될 것 같아. 첫 번째 제가 뽑은 이 공은 누굴까요? 바로 아차. 오! 도영! 도영! Guessed it! 나와주세요.
나 맞췄어. His third eye. 그래서 이제 산식은 이게 아니라 산식은 이제 뽑는 거 이제. Oh, it's not? Oh, it's Asahi. 야, 되게 중요한 역할을 받아버렸구만. 요시야, 요시야, 무조건. 아, 아야, 여기 재밌다. 이 가운데 아이폰의 당첨자는 바로 정우. No way, Do Young. 요시, 너 맞췄어. 와우, 도영! 소감 한 말씀 부탁드리겠습니다. I like how he's holding the pillow. 2022년 여러분 너무나 열심히 달리셨고 그리고 함께해준 옆에 있는 멤버들이 있었기 때문에 사실 이 순간까지 웃으면서 함께할 수 있지 않았나 생각이 듭니다. 우리 옆에 있는 멤버들에게 다시 한번 여러분 박수 부탁드립니다. My babies. 자, 다 손 잡으세요. 손 잡으시고 여러분의 새로운 희망의 2023년이 있기를 바라면서 오늘 함께한 순서 여기서 마무리하도록 하겠습니다. 올한해 남은 한해 잘 마무리하시고 2023년에도 정말 행복과 가득하셨으면 좋겠습니다. 그럼 지금까지 세븐입니다. Alright everybody, that is it. That is my reaction to Treasure's Santa Company and of course their 2022 New Year End Party, and I enjoyed that so much. That was seriously chaotic as ever because that's how they are and I love them to death. Seriously, they're just great. And yeah, they just gave me a lot of joy. I feel like this gave me enough energy to even carry out throughout the entire year. So I'm happy. I can't wait to see what's in store for the boys. You know, 2023 will make it a good year and such. So yeah, anyways, let me know what your thoughts are in the comments. If you like this reaction, let me know by leaving me a like. And if you haven't subscribed yet, make sure to do so. And don't forget to press that notification bell to stay updated with me for any time I post. My name is Jan, by the way. I want to thank you guys again so much for watching, and I'll see you guys again in the next video. Bye!